台語讀唐詩。黃河聖者將蓬萊向興慶閣途中劉春雨中春望之作應制，作者王維。渭水自盈秦塞曲，鳳山舊鳥漢江斜。鸞魚徑出千文柳，故道回看上苑花。奮力地成雙鳳闕，雨中春樹萬人家。渭城勇氣行時令，不是神遊遠不華。簡介：這首的標題可能是全唐詩內面上長的文字。應制，什麼叫做應制呢？就是古早時代皇帝呢，為了膨顯家己文學的造詣，選擇時題作詩一首，才閣袂用世界文武各寫一首來奉和。這是初唐佮盛唐最風行的應制詩。標題蓬萊對指大明宮，佇開元23年呢，按大明宮經過興慶閣，一直抵達到鳳城專屬遊賞的風景區曲江，攏有大型土木開刀竹閣連接相通，以便軍戶兵匪會當方便抵達曲江來遊賞。佇唐玄宗改開元為之天寶的年代，強奪王子壽王、李妃王妃楊玉環，也是後來楊貴妃。為滿人的美夢呢，大興命伊在長生殿出家為是李靖，李靖就是道姑。了後呢，才納進宮中來為妃。按大明宮佮曲江，攏是後來唐玄宗佮楊貴妃出雙入對形影相隨的道具，也是鞏固的江山、優勝利衰致命的禍因。這首呢是佇開元的煞火年，唐玄宗按大明宮經過渡到曲江出入的時陣呢，以雨中春夢為題，率先寫作一首。才閣命隨界文武各呈一首來奉和。王維的才華呢，深受唐玄宗的賞識，扣住題目這個夢，敢若像行雲流水般的鋪排，成功來交流出這首完整七律的應制詩。古代應制詩呢，攏總是高功尚德、姜維的事類。王維當然也無例外咯，但是畢竟有受美名的王分力出手非凡，與眾不同。雖然是強雄，也毋過袂媚俗，順理成章，以一個春天作為背景，予帝都冠上春色無邊，才閣由雨中的雲霧繚繞，塑造相隨的音韻，不矯情，不做作，更夠文采生命力，令人嚮往。這就是詩聖杜甫再三來讚佩詩中有畫，畫中有詩的獨到之處。讀書的囡仔袂學歹，有氣質閣有文采，讀書快樂哦。